భారీ వర్షాలు గత నెల రోజుల్లో తెలంగాణ ఆంధ్రప్రదేశ్ వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. అటు ఉత్తరాది రాష్ట్రాలు కూడా వర్షాలకు అతలాకుతలమవుతున్నాయి. ముఖ్యంగా ఉత్తరాదిలో ఎక్కువగా క్లౌడ్ బరస్ట్ అనే మాటలు వినేవాళ్లం. కానీ తెలంగాణలో కూడా మేఘ విస్ఫోటనంతో కామారెడ్డిని నీటితో ముంచెత్తింది. గత నెల 27న అక్కడ దాదాపు 60 సెంటీమీటర్ల రికార్డు వర్షపాతం నమోదు కావడంతో దాదాపు వారం రోజులుగా జలదిగ్బంధనంలో చిక్కుకుంది. ఇప్పుడు తాజాగా మరోసారి వర్షాల భయం వెంటాడుతోంది. తెలుగు రాష్ట్రాలకు తాజాగా మరో అల్పపీడనం ముప్పు పొంచి ఉంది. సోమవారం వాయుగుండం బలపడే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. అలాగే మంగళవారం, బుధవారం వర్షాలు మరింత పెరిగే అవకాశం ఉంది. లోతట్టు ప్రాంతాల్లో వాగులు, చెరువులు పొంగిపొర్లే ప్రమాదం ఉందని అధికారులు హెచ్చరిస్తున్నారు. తెలంగాణలో మరో వారం పాటు వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం పేర్కొంది. ఈ నెల 8 నుంచి 14 వరకు ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, నిజామాబాద్, జగిత్యాల, సిరిసిల్ల, కరీంనగర్, పెద్దపల్లి, భూపాల్పల్లి, ములుగు, కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబాబాద్, వరంగల్, హన్మకొండ, జనగామ, భువనగిరి జిల్లాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు పడతాయని అంచనా వేసింది. ఉపరితల ఆవర్తన ప్రభావంతో ఇవాళ ఉత్తరాంధ్రలో వర్షాలు పడతాయని ఏపీ వాతావరణ శాఖ పేర్కొంది. శ్రీకాకుళం, విజయనగరం, పార్వతీపురం, మన్యం జిల్లాల్లో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని పేర్కొంది. నిన్న ఉత్తరాంధ్రలోని చాలా ప్రాంతాల్లో భారీ వర్షాలు కురిశాయి. భారీ వర్షాల కారణంగా బయటకు వెళ్లేవారు, రైతులు, వ్యవసాయ కార్మికులు తప్పనిసరిగా జాగ్రత్తలు తీసుకోవాలని సూచించారు. అలాగే చెట్ల కింద నిలబడకూడదని వారంటున్నారు. ఉత్తర భారతాన్ని క్లౌడ్ బరస్టు వణికిస్తున్నాయి. ఉత్తరాఖండ్, ఉత్తరకాశీ జిల్లాలోని నౌగౌండ్ ప్రాంతంలో క్లౌడ్ బరస్ట్ సంభవించింది. కుండపోత వర్షం, వరదలకు చాలా ఇళ్లు బురదల్లో కూరుకుపోయాయి, బైకులు కొట్టుకుపోయాయి. క్లౌడ్ బరస్ట్కు ముందే స్థానికులు ఇళ్లను ఖాళీ చేయడంతో ప్రాణాపాయం తప్పింది. హర్యానాలోని సిర్సానులో భారీ వర్షాలు ముచ్చెత్తాయి. వీధులు జలమయమయ్యాయి. ఇళ్లు, దుకాణాల్లోకి వరద నీరు చేరింది. 30,000 ఎకరాలకు పైగా పంట నీరు మునిగింది. షుగ్గర్ నది ఉప్పొంగడంతో కట్టలు తెగి పరిస్థితి మరింత దారుణంగా మారింది. మరిన్ని రోజులు వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ ఎల్లో అలర్ట్ జారీ చేసింది. గత కొన్ని రోజులుగా కురుస్తున్న వర్షాలకు యమునా నది 1963 తర్వాత 5వసారి 207 మీటర్ల ఎత్తును దాటింది. నోయిడా, ఘజియాబాద్లతో పాటు ఢిల్లీలోని కొన్ని ప్రాంతాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురుస్తాయని అధికారులు పేర్కొన్నారు. పంజాబ్లోనూ పరిస్థితి దారుణంగా ఉంది. భారీ వర్షాలు, వరదలు ఆ రాష్ట్రాన్ని అతలాకుతలం చేస్తున్నాయి. వేలాది ఎకరాల్లో పంట నష్టం జరిగింది. వేలాది మంది నిరాశ్రయులయ్యారు. భారీ వర్షాలు గత నెల రోజుల్లో తెలంగాణ, ఆంధ్రప్రదేశ్ వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. అటు ఉత్తరాది రాష్ట్రాలు కూడా వర్షాలకు అతలాకుతలమవుతున్నాయి. ముఖ్యంగా ఉత్తరాదిలో ఎక్కువగా క్లౌడ్ బరస్ట్ అనే మాటలు వినేవాళ్లం. కానీ తెలంగాణలో కూడా మేఘ విస్ఫోటనంతో కామారెడ్డిని నీటితో ముంచెత్తింది. గత నెల 27న అక్కడ దాదాపు 60 సెంటీమీటర్ల రికార్డు వర్షపాతం నమోదు కావడంతో దాదాపు వారం రోజులుగా జలదిగ్బంధనంలో చిక్కుకుంది. ఇప్పుడు తాజాగా మరోసారి వర్షాల భయం వెంటాడుతోంది. తెలుగు రాష్ట్రాలకు తాజాగా మరో అల్పపీడనం ముప్పు పొంచి ఉంది. సోమవారం వాయుగుండం బలపడే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. అలాగే మంగళవారం, బుధవారం వర్షాలు మరింత పెరిగే అవకాశం ఉంది. లోతట్టు ప్రాంతాల్లో వాగులు, చెరువులు పొంగిపొర్లే ప్రమాదం ఉందని అధికారులు హెచ్చరిస్తున్నారు. తెలంగాణలో మరో వారం పాటు వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం పేర్కొంది. ఈ నెల 8 నుంచి 14 వరకు ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, నిజామాబాద్, జగిత్యాల, సిరిసిల్ల, కరీంనగర్, పెద్దపల్లి, భూపాల్పల్లి, ములుగు, కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబాబాద్, వరంగల్, హన్మకొండ, జనగామ, భువనగిరి జిల్లాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు పడతాయని అంచనా వేసింది. ఉపరితల ఆవర్తన ప్రభావంతో ఇవాళ ఉత్తరాంధ్రలో వర్షాలు పడతాయని ఏపీ వాతావరణ శాఖ పేర్కొంది. శ్రీకాకుళం, విజయనగరం, పార్వతీపురం, మన్యం జిల్లాల్లో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని పేర్కొంది. నిన్న ఉత్తరాంధ్రలోని చాలా ప్రాంతాల్లో భారీ వర్షాలు కురిశాయి. భారీ వర్షాల కారణంగా బయటకు వెళ్లేవారు, రైతులు, వ్యవసాయ కార్మికులు తప్పనిసరిగా జాగ్రత్తలు తీసుకోవాలని సూచించారు. అలాగే చెట్ల కింద నిలబడకూడదని వారంటున్నారు. ఉత్తర భారతాన్ని క్లౌడ్ బరస్టు వణికిస్తున్నాయి. ఉత్తరాఖండ్, ఉత్తరకాశీ జిల్లాలోని నౌగౌండ్ ప్రాంతంలో క్లౌడ్ బరస్ట్ సంభవించింది. కుండపోత వర్షం, వరదలకు చాలా ఇళ్లు బురదల్లో కూరుకుపోయాయి, బైకులు కొట్టుకుపోయాయి. క్లౌడ్ బరస్ట్కు ముందే స్థానికులు ఇళ్లను ఖాళీ చేయడంతో ప్రాణాపాయం తప్పింది. హర్యానాలోని సిర్సానులో భారీ వర్షాలు ముచ్చెత్తాయి. వీధులు జలమయమయ్యాయి. ఇళ్లు, దుకాణాల్లోకి వరద నీరు చేరింది. 30,000 ఎకరాలకు పైగా పంట నీరు మునిగింది.
షుగర్ నది ఉప్పొంగడంతో కట్టలు తెగి పరిస్థితి మరింత దారుణంగా మారింది. మరిన్ని రోజులు వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ ఎల్లో అలర్ట్ జారీ చేసింది. గత కొన్ని రోజులుగా కురుస్తున్న వర్షాలకు యమునా నది 1963 తర్వాత 5వసారి 207 మీటర్ల ఎత్తును దాటింది. నోయిడా, ఘజియాబాద్లతో పాటు ఢిల్లీలోని కొన్ని ప్రాంతాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురుస్తాయని అధికారులు పేర్కొన్నారు. పంజాబ్లోనూ పరిస్థితి దారుణంగా ఉంది. భారీ వర్షాలు, వరదలు ఆ రాష్ట్రాన్ని అతలాకుతలం చేస్తున్నాయి. వేలాది ఎకరాల్లో పంట నష్టం జరిగింది. వేలాది మంది నిరాశ్రయులయ్యారు. భారీ వర్షాలు గత నెల రోజుల్లో తెలంగాణ, ఆంధ్రప్రదేశ్ వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. అటు ఉత్తరాది రాష్ట్రాలు కూడా వర్షాలకు అతలాకుతలమవుతున్నాయి. ముఖ్యంగా ఉత్తరాదిలో ఎక్కువగా క్లౌడ్ బరస్ట్ అనే మాటలు వినేవాళ్లం. కానీ తెలంగాణలో కూడా మేఘ విస్ఫోటనంతో కామారెడ్డిని నీటితో ముంచెత్తింది. గత నెల 27న అక్కడ దాదాపు 60 సెంటీమీటర్ల రికార్డు వర్షపాతం నమోదు కావడంతో దాదాపు వారం రోజులుగా జలదిగ్బంధనంలో చిక్కుకుంది. ఇప్పుడు తాజాగా మరోసారి వర్షాల భయం వెంటాడుతోంది. తెలుగు రాష్ట్రాలకు తాజాగా మరో అల్పపీడనం ముప్పు పొంచి ఉంది. సోమవారం వాయుగుండం బలపడే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. అలాగే మంగళవారం, బుధవారం వర్షాలు మరింత పెరిగే అవకాశం ఉంది. లోతట్టు ప్రాంతాల్లో వాగులు, చెరువులు పొంగిపొర్లే ప్రమాదం ఉందని అధికారులు హెచ్చరిస్తున్నారు. తెలంగాణలో మరో వారం పాటు వర్షాలు కురుస్తాయని హైదరాబాద్ వాతావరణ కేంద్రం పేర్కొంది. ఈ నెల 8 నుంచి 14 వరకు ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాల, నిర్మల్, నిజామాబాద్, జగిత్యాల, సిరిసిల్ల, కరీంనగర్, పెద్దపల్లి, భూపాల్పల్లి, ములుగు, కొత్తగూడెం, ఖమ్మం, నల్గొండ, సూర్యాపేట, మహబూబాబాద్, వరంగల్, హన్మకొండ, జనగామ, భువనగిరి జిల్లాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు పడతాయని అంచనా వేసింది. ఉపరితల ఆవర్తన ప్రభావంతో ఇవాళ ఉత్తరాంధ్రలో వర్షాలు పడతాయని ఏపీ వాతావరణ శాఖ పేర్కొంది. శ్రీకాకుళం, విజయనగరం, పార్వతీపురం, మన్యం జిల్లాల్లో అక్కడక్కడ పిడుగులతో కూడిన తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని పేర్కొంది. నిన్న ఉత్తరాంధ్రలోని చాలా ప్రాంతాల్లో భారీ వర్షాలు కురిశాయి. భారీ వర్షాల కారణంగా బయటకు వెళ్లేవారు, రైతులు, వ్యవసాయ కార్మికులు తప్పనిసరిగా జాగ్రత్తలు తీసుకోవాలని సూచించారు. అలాగే చెట్ల కింద నిలబడకూడదని వారంటున్నారు. ఉత్తర భారతాన్ని క్లౌడ్ బరస్టు వణికిస్తున్నాయి. ఉత్తరాఖండ్, ఉత్తరకాశీ జిల్లాలోని నౌగౌండ్ ప్రాంతంలో క్లౌడ్ బరస్ట్ సంభవించింది. కుండపోత వర్షం, వరదలకు చాలా ఇళ్లు బురదల్లో కూరుకుపోయాయి, బైకులు కొట్టుకుపోయాయి. క్లౌడ్ బరస్ట్ కు ముందే స్థానికులు ఇళ్లను ఖాళీ చేయడంతో ప్రాణాపాయం తప్పింది. హర్యానాలోని సిర్సానులో భారీ వర్షాలు ముచ్చెత్తాయి. వీధులు జలమయమయ్యాయి. ఇళ్లు, దుకాణాల్లోకి వరద నీరు చేరింది. 30,000 ఎకరాలకు పైగా పంట నీరు మునిగింది. షుగర్ నది ఉప్పొంగడంతో కట్టలు తెగి పరిస్థితి మరింత దారుణంగా మారింది. మరిన్ని రోజులు వర్షాలు పడే అవకాశం ఉందని వాతావరణ శాఖ ఎల్లో అలర్ట్ జారీ చేసింది. గత కొన్ని రోజులుగా కురుస్తున్న వర్షాలకు యమునా నది 1963 తర్వాత 5వసారి 207 మీటర్ల ఎత్తును దాటింది. నోయిడా, ఘజియాబాద్లతో పాటు ఢిల్లీలోని కొన్ని ప్రాంతాల్లో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురుస్తాయని అధికారులు పేర్కొన్నారు. పంజాబ్లోనూ పరిస్థితి దారుణంగా ఉంది. భారీ వర్షాలు, వరదలు ఆ రాష్ట్రాన్ని అతలాకుతలం చేస్తున్నాయి. వేలాది ఎకరాల్లో పంట నష్టం జరిగింది. వేలాది మంది నిరాశ్రయులయ్యారు.